కడప జిల్లా పోరుమామిళ్లలో ఆధ్యాత్మిక సందడి నెలకొంది. శ్రీ పట్టాభి రామచంద్రస్వామి విగ్రహ ప్రతిష్ఠా మహోత్సవానికి సినీరంగ ప్రముఖులు హాజరై ప్రత్యేక ఆకర్షణగా నిలిచారు. ప్రముఖ సినీ నిర్మాత దిల్రాజు సతీసమేతంగా యువ హీరో వంశీకృష్ణతో కలిసి ఈ కార్యక్రమానికి విచ్చేశారు. వైఎస్సార్ సర్కిల్ నుంచి ఆలయం వరకు ఆలయ వ్యవస్థాపకులు శ్రీరామ్ ఆధ్వర్యంలో మంగళ వాయిద్యాలతో ఘనస్వాగతం పలికారు. అనంతరం వేదపండితులు పూర్ణకుంభంతో స్వాగతించి ప్రత్యేక పూజలు నిర్వహించారు. ఈ సందర్భంగా దిల్రాజు మాట్లాడుతూ సుమారు 20 ఏళ్ల క్రితం కడపలో తిరిగిన రోజులు, అప్పటి జ్ఞాపకాలు గుర్తుకొచ్చాయని తెలిపారు. పవిత్రమైన ఈ కార్యక్రమంలో పాల్గొనడం ఆనందంగా ఉందన్నారు. సినీ ప్రముఖుల రాకతో పోరుమామిళ్లలో సందడి వాతావరణం నెలకొంది. Oi.